사평역에서 각재부 막차는 좀처럼 오지 않았다 대합실 밖에는 밤새 송이 눈이 쌓이고 흰보라 수수꽃 눈 시린 유리창마다 독밥 난로가 지켜지고 있었다 금음처럼 몇 천 졸고 몇 천 감기에 굴러기고 그리웠던 순간들을 생각하며 나는 한 줌의 독밥을 불빛 속에 던져 주었다 네 명 깊숙이 할 말들은 가득해도 천색의 손바닥을 불빛 속에 적셔두고 모두들 아무 말도 하지 않았다 산다는 것이 때론 술에 취한 듯 한두름의 굴비 한강주리의 사과를 만지작거리며 기양하는 기분으로 침묵해야 한다는 것을 모두들 알고 있었다 오래 앓은 기침 소리와 쓴 약 같은 입술 담배 연기 속에서 싸륵싸륵 눈꽃은 쌓이고 그래 지금은 모두들 눈꽃의 하움에 기를 적십니다 자정 넘으면 낯설음 또 뼈아픔도 다 쓸어내는데 단풍잎 같은 몇 잎의 차창을 달고 밤열차는 또 어디로 흘러가는지 그리웠던 순간들을 호명하며 나는 한 줌의 눈물을 불빛 속에 던져 주었다 아름다운